우리 하나님을 경외하는 마음으로 다 함께 자리에 일어나셔서 우리 복음서 말씀을 함께 읽겠습니다. 요한복음서 21장 1절에서 14절 말씀입니다. 저희 한 목소리로 읽겠습니다. 그 후 예수께서는 디베랴 바다에서 제자들에게 다시 자신을 나타내셨는데 그 나타내심은 이러합니다. 시몬 베드로, 디두모라고도 하는 도마, 갈릴리 가나 사람인 나다니엘, 세베대의 두 아들들, 그리고 다른 두 제자가 함께 있었습니다. 시몬 베드로가 그들에게 나는 물고기를 잡으러 가겠소 하고 말하자 그들이 우리도 같이 가겠소 하고 말했습니다. 그들은 나가서 배를 탔습니다. 그러나 그날 밤 그들은 물고기를 한 마리도 잡지 못했습니다. 날이 밝아올 무렵 예수께서 바닷가에 서 계셨으나 제자들은 그분이 예수이신 줄 알아보지 못했습니다. 예수께서 제자들에게 얘들아 물고기를 좀 잡았느냐 하고 물으시자 그들은 한 마리도 잡지 못했소 라고 대답했습니다. 예수께서 제자들에게 말씀하셨습니다. 그물을 배 오른편에 던져보라. 그러면 물고기가 많이 잡힐 것이다. 그 제자들이 그물에 배 오른편에 던지자 물고기가 너무 많이 걸려 그물을 배 안으로 들어 올릴 수가 없었습니다. 예수께서 사랑하시던 제자가 베드로에게 말했습니다. 주이시다. 시몬 베드로는 주이시다라는 말을 듣자마자 벗어두었던 겉옷을 몸에 걸치고 물로 뛰어들었습니다. 다른 제자들은 배를 탄 채 물고기가 가득한 그물을 끌면서 배를 저어 육지로 나왔습니다. 200규빗 정도밖에 떨어져 있지 않았기 때문입니다. 제자들이 육지에 도착해서 보니 숯불을 피워 놓았는데 숯불 위에는 생선이 놓여 있었고 빵도 있었습니다. 예수께서 제자들에게 말씀하셨습니다. 너희가 방금 잡은 생선을 좀 가져오라. 시몬 베드로가 배에 올라 그물을 육지로 끌어내렸습니다. 그물 안에는 큰 물고기가 153마리나 들어 있었습니다. 물고기가 이렇게 많았는데도 그물은 찢어지지 않았습니다. 예수께서 제자들에게 말씀하셨습니다. 와서 아침을 먹으라. 다들 그분이 주이신 줄 알고 있었기 때문에 제자들 중 감히 그분께 누구십니까? 라고 묻는 사람이 없었습니다. 예수께서 오셔서 빵을 가져다가 제자들에게 나누어 주셨고 이와 같이 생선도 주셨습니다. 예수께서 죽은 사람들 가운데서 살아나신 뒤 제자들에게 나타나신 것은 이번이 세 번째였습니다. 아멘. 자리에 앉으셔도 좋습니다. 하나님 말씀입니다. 제가 감기가 걸려서 최대한 기침을 안 하고 잘 해보겠습니다. 2024년도 벌써 마지막 주일 예배죠. 여러분 믿겨지십니까? 저는 시간이 너무 빨리 간 것 같고 벌써 연말이라는 게 우리는 연말에 한 살을 더 먹잖아요. 그렇죠? 우리는 생일에 한 살을 먹는 게 아니라 새해에 한 살을 더 먹죠. 마지막 주일 예배 광고 드렸듯이 오늘과 다음 주 두 주에 걸쳐서 마지막 예배와 첫 예배 이 두 주간 동안에 우리 모닥불교회의 부르심과 우리의 비전이 담겨 있는 요한복음 21장 말씀을 함께 나누려고 합니다. 교회 이름이 흔하진 않죠. 모닥불교회. 아마 저 검색해봤는데 미국 이민교회 중에서는 없어요. 한국에는 공동체라는 곳이 한 가지 있긴 한데 그렇게 흔한 이름은 아닙니다. 그래서 아마 이 교회 이름을 처음 들으셨을 때 어떤 교회일까? 이렇게 뒷마당에 이렇게 불 피우고 도란도란 이렇게 앉아가지고 모이는 가족 같은 교회인가? 아니면 이 외로운 캔자스의 이민 생활에 뭔가 이렇게 힘이 되어주고 위로가 되어주는 그런 신앙 공동체를 만드는 것이 이 교회의 목표인가라고 그렇게 교회 이름을 듣고 처음 생각하실 수도 있습니다. 물론 좋은 사람들이 모여서 서로를 사랑하고 격려하고 성장하는 것은 모든 교회가 가져야 하는 또 가지고 있는 교회의 중요한 본질 중 하나입니다. 그러나 이 교회는 따뜻한 불 앞에 모여서 머무르기 위해서 시작한 공동체는 아닙니다. 오히려 그와는 정반대의 꿈과 부르심을 가지고 있는 교회입니다.
두 주간의 설교를 통해 그 이야기들을 함께 하나씩 나눠보고자 합니다. 감사하게도 그리고 놀랍게도 지난 6개월 동안 모닥불교회를 방문해 주시고 또 지금까지 꾸준히 함께 예배를 드리고 계신 분들이 계십니다. 저는 첫 1년, 저희가 7월 첫 주에 시작했는데요. 첫 1년에 이 작은 교회라는 단어가 좀 적절치 않아요. 타이니, 초소형 교회라고 할 수 있는 이 6명 처음에 모여있던 이 교회에 세 가족이 올 수 있다는 게 이해되거나 믿어지지 않았습니다. 적당히 교회가 규모도 있고 내 나이 또래도 있고 해야 좀 교회가 매력적이죠. 프로그램도 있고 상상해 보시죠. 딱 문을 열었을 때 엄청나게 많은 선생님들과 함께 칠드런 미니스트리가 있고 케어가 있고 여러 가지 음악과 하는 프로그램에 있는 교회 얼마나 든든합니까? 교회 예산 우리 굵직한 교회 어른들 몇 분 딱 계셔가지고 교회 버짓 딱 잡고 계시고 그렇게 하면 부담이 없잖아요, 그렇죠? 그거 모르는 사람 여기에 있습니까? 교회가 어느 정도 규모가 있어야 부담이 덜하다는 것은 우리 모두가 사실 알고 있는 이야기죠. 100명이 모인 교회가 있으면 100명이 모인 교회가 제일 크면 그 교회를 가고 싶고 1000명이 모인 교회가 있으면 그 교회가 가장 매력적이고 2000명, 3000명 이상이 모여있는 메가처치가 있으면 의뢰 그 큰 교회들을 먼저 방문해 보는 것이 새로운 교회를 찾는 사람들의 가장 흔한 선택입니다. 그런데 그 어렵고 불편하고 낯선 상황들을 견디고 뚫어내고 몇 달째 함께 예배를 드리는 분들이 계시다는 것은 사실 여러분 현재 이 교회의 이 데이터상으로는 설명하거나 이해가 가능한 부분은 아닙니다. 노력을 한다고 해서 교회가 성장하는 시기는 여러분 이전에 지났기 때문입니다. 그건 80년대, 90년대 이야기죠. 때문에 지난 6개월 동안 교회를 방문해 주신 분들은 모닥불교회의 뭔가 전략이나 뭔가 프로그램, 기술, 마케팅 이런 것에 의해서 오신 분들이 아니에요. 그래서 오셨다고 보기 굉장히 어렵습니다. 그분들이 이 새로운 신앙 공동체에 걸음을 하고 그 걸음을 여기에서 잠시 멈추고 자리에 앉으신 데는 저는 다른 이유가 있다고 생각해요. 우리가 오늘 읽은 이 요한복음 21장 말씀은 요한복음서의 가장 마지막 장, 마지막 챕터입니다. 예수님이 이야기의 배경을 설명하자면 예수님이 이미 십자가에 못 박혀서 죽으시고 부활하신 다음이었습니다. 그 이후에 제자들에게 나타나신 이야기입니다. 예수님의 죄목이 무엇이었습니까? 정치범이었어요. 그는 로마 제국과 유대 종교 지도자들에 의해서 사형을 선고받고 십자가에서 처형을 받았습니다. 우리 모두는 구약의 예언과 예수님의 가르침을 통해 십자가의 의미가 단순 그냥 사형 제도가 아니라 그 십자가 안에 말할 수 없는 풍성한 하나님의 은혜와 사랑, 용서, 화해, 구원의 능력, 우리에게 소망이 되는 빛이고 사랑이라는 것을 우리는 알고 있었습니다. 우리는 그렇게 알고 있죠. 그러나 여러분 그 당시의 사람들을 생각해 보자고요. 이제 막 예수님이 부활하셨던 그 당시 유대 사람들, 로마 사람들 입장에서 생각해 보면 예수님은 정치적 반란을 일으키려다가 실패한, 그것도 아주 싱겁고 무기력하게 아무것도 하지 않고 죽음을 맞이한 무기력한 영웅이었습니다. 예수님은 이상하리만큼 아무런 저항도 않고 오히려 기다렸다는 듯 그렇게 십자가의 길을 묵묵히 걸어가시죠. 이제 예수님이 새로운 유대의 왕이 되고 로마로부터 독립을 한다면 정부가 바뀌는 거 아닙니까? 새로운 정치 체계에서 제자들은요, 내심 어떤 역할을 내가 맡을 수 있을까? 예수님이 나를 어떤 장관에 나를 임명할까라는 걸 기대하고 있었어요. 그 12 제자들의 마음 가운데도 이렇게 쉽게 로마 제국에 순응하고 십자가를 진다고 단 한 번 저항도 없이? 라고 생각했을 겁니다. 예수님의 제자들도 예수님의 이 결정이 도무지 이해가 되지는 않는 겁니다. 뿐만 아니라 이 예수님의 죽음은 곧 제자들에게는 자기 자신의 죽음과 처형이 얼마 남지 않았다라는 것을 의미하기도 했죠. 그래서 그들은 예수님이 잡히던 그날 밤에 다 도망가고 다 숨어버립니다. 오늘 본문에 나오는 갑자기 배에서 뛰어들어가지고 수영하는 예수님의 제자 베드로는 예수님이 잡히는 그날 밤에 뒷골목에서 이렇게, 그때도
공교롭게 불을 쬐고 있었어요. 뒷골목에 그 여종들이 모여서 일하는 사람들이 모여서 불 쬐고 있는데 그들 중 한 명이 베드로를 보고 저 예수랑 같이 다니는 사람인데 라고 이렇게 지적을 하니까 베드로가 그 자리에서 무슨 소리냐며 부인하고 자리를 피해서 도망가 버립니다. 제자들의 마음속을 생각해 보면 혁명은 끝이 났습니다. 실패했어요. 그들이 할 수 있는 최선의 선택은 아무 일이 없었던 듯 조용하고 죽은 듯이 숨어 지내는 게 그나마 목숨 붙이고 사는 길입니다. 그 배경에서 오늘 이야기가 시작됩니다. 시몬 베드로, 도마, 나다니엘, 세베대의 두 아들, 또 다른 두 제자, 꽤 많은 제자들이 이제 모여 있어요. 그렇게 모여서 있는데 베드로가 이렇게 말하죠. 먹고 살아야지. 나는 물고기 잡으러 가겠어. 라고 이렇게 말합니다. 평생 물고기를 잡고 물질을 하고 어부로 살아온 베드로가 선택할 수 있는 유일한 생업은 다시 배를 타는 거죠. 3년 전 사람을 낚는 어부가 돼주게 하겠다고, 사람을 낚을 어부가 될 거야라고 말했던 예수님의 약속과 그 부르심은 이제 베드로에게는 그냥 추억이 돼버렸습니다. 당장 먹고 살고 산 사람은 살아야지 라는 마음으로 자리를 털고 일어나서 배를 탑니다. 특별히 모여서 할 일이 없었던 제자들 역시 베드로의 결정에 따르죠. 우리도 같이 가겠소. 그렇게 그들은 그날 밤 배를 타고 밤새 그물을 내려보지만 한 마리도 잡지 못합니다. 극심한 두려움, 스트레스, 무기력감을 이겨내 보려고 밤새 그들은 배에서 그물을 내려 던졌지만 이제 그들은 몸도 마음도 모두 다 지쳐버린 상태가 됐습니다. 시간은 어느덧 새벽 4시, 5시가 돼가고 해가 뜰 때쯤 녹초가 된 제자들을 향해 저 호숫가에서 웬 남자가 소리칩니다. 얘들아, 물고기 좀 잡았어? 얘들아, 물고기 좀 잡았니? 이상하죠? 웬 남자가 나를 얘들아라고 불러요. 이때 사용된 이 단어가 되게 재밌는데 얘들아라고 우리가 한글로 번역된 이 단어는 그리스어로 파이디온이라는 단어인데 이 단어는 성경에서 주로 아이들을 부를 때 사용되는 호칭이에요. 얘들아. 그리고 요한복음에서는 친밀한 애칭으로 사용되기도 하는 겁니다. 그 호숫가에 있는 서 있는 그 남자는 예수님이었죠. 예수님이 그 호숫가에서 저 멀리 아무것도 못 잡고 있는 온 몸과 마음이 녹초된 그 제자들을 얘들아라고 부르는데 사실 여러분 그 얘들아 파이디온 그 한마디에 예수님의 마음이 사실 철철 묻어 있습니다. 예수님도 얼마나 제자들이 보고 싶었겠습니까? 이 철없고 겁 많고 천방지축 같지만 그래도 참 순박하고 인간적이었던 지난 3년 동안 같이 먹고 자고 했던 그 제자들, 그 친구들입니다. 예수님은 십자가 이전에 그 제자들을 부르던 가장 친밀한 호칭, 야 얘들아 라고 그들을 다시 불렀습니다. 이 이상한 호칭으로 부른 호숫가의 남자는 이내 그물을 오른쪽에 던져. 제자들은 이미 몸이 지칠 대로 지쳤지만 그래도 시키는 대로 오른편에 그물을 내립니다. 그리고 그물을 올리는데 묵직했어요. 한 마리도 밤새 못 잡았는데 저 호숫가에 있는 남자의 말을 듣자마자 만선이 됐죠. 이 장면은 여러분 마치 데자뷰와 같아요. 복음서를 읽어보신 분들은 아시겠지만 예수님이 그의 제자 베드로, 야고보, 요한 그 사람들을 처음 부르실 때 게네사렛 호숫가에서 그들을 이렇게 부르십니다. 야, 그물을 깊은 데 내려봐. 그리고 그때 베드로랑 그들이 그물 다 정리했다가 다시 집어들고 가지고 깊은 데 내리고 고기를 많이 잡거든요. 그 장면에서 이제 너네들 이제 사람을 낚을 거야라고 말하고 그 세 사람이 그 자리에 그물 내려놓고 예수님 따릅니다. 같은 세팅이에요. 데자뷰입니다. 그 순간 예수님께서 사랑하시는 제자라고 기록된 제자 요한이거든요. 요한이 3년 전 그날을 떠오릅니다. 탁 지나가요. 이 비슷한 장면을 내가 경험했던 것 같은데 그 묘한 기시감과 함께 요한이 소리쳐요. 주님이다. 예수님 같은데. 그 말을 바로 옆에서 들은 베드로도 그날이 당연히 생각이 났겠죠. 맞는 것 같아. 예수님 같아.
그리고 곧장 겉옷을 입고 호수로 뛰어들어서 수영을 해서 예수님이 있던 그 호수 문 밖으로 갑니다. 200규빗 약 100m 정도 되는 거리입니다. 100m 정도 되는 거리를 우리 성질 급한 베드로는 그냥 뛰어들어서 수영해서 가요. 그 새벽에 베드로가 뛰어들었던 그 모습을 한번 상상해 보십시오. 얼마나 예수가 반가웠을까, 울컥했을까, 또 얼마나 죄송스럽고 민망하고 벅차오르는 그 마음을 가지고 아마 저는 베드로가 엉엉 울며 눈물 콧물이 됐을 거라 상상해요. 그 마음으로 수영을 하기 시작합니다. 숨을 헐떡거리면서 온몸이 젖은 베드로가 아마 제일 먼저 도착했을 것이고, 주님 맞습니까? 어떻게 여기에 정말 부활하신 겁니까? 라고 말을 걸었겠죠. 이내 다른 제자들도 배를 대고 하나 둘씩 예수님 주변으로 모였습니다. 그때 예수님께서 자신이 직접 불을 피워놓고 물고기와 떡을 굽고 있었어요. 그리고 너네가 방금 잡은 그 물고기 좀 가져오라고, 그것도 같이 먹자고 그렇게 했습니다. 고생했어. 밥 먹자. 이제 아침 먹어. 배고프지? 그렇게 동이 막 트는 새벽 5시에 예수님과 제자들은 그 모닥불 앞에서 떡을 굽고 생선을 굽고 아침을 먹기 시작합니다. 예수님은 아무런 설명도 아무런 질문도 없었습니다. 파이디온, 얘들아, 그저 예전에 불렀던 호칭으로 그들을 부르시고 아침에 정성껏 밥을 차려주는 어머니같이 밤새 물고기를 잡으러 고생한 이들에게, 아니 어쩌면 예수님의 죽음 이후부터 지금까지 온갖 마음고생과 두려움과 수치심에 이미 내면과 외면이 다 망가져 버렸을 그들에게 밥 한 끼 손수 지어주고 싶으셨던 모양입니다. 밥 먹어, 밥 먹어. 그 새벽의 아침을 상상해 보면 아마 쭈뼛쭈뼛 앉아서 조용하게 이렇게 밥을 먹는 사람들도 있을 것이고, 타닥타닥 타는 그 모닥 불소리에 숨어서 숨죽여서 훌쩍거리고 우는 사람들도 있었을 거고, 쿵쾅거리는 심장과 부들부들 떨리는 몸을 부여잡고 긴장한 이들도 있었을 거고, 지난 도망치고 예수님을 배반했던 그 시간들이 민망하고 부끄러워서 조금 멀찍이 앉아서 숨죽이고 있는 이들도 있었을 거고, 이제 앞으로 어떻게 해야 되지? 상황이 어떻게 돌아가는 거지? 무슨 일이야? 라고 계속해서 스스로 질문하며 머리가 복잡해지는 사람들도 있었을 겁니다. 그 제자들에게 예수님은 왜 그랬어? 어디 있었어? 뭐 하는 거야? 어떻게 그럴 수 있어? 이런 말, 이런 질문 아예 안 하십니다. 그저 자식과도 같고 친구와도 같고 동생과도 같은 그 제자들, 그 애들을 위해 빵을 구워주시고 그냥 아침밥을 나누세요. 그렇게 예수님은 죽음이 두려웠던 이들을, 그래서 도망치고 그래서 지금은 죄책감과 부끄러움에 고개를 들지 못하던 이들을 밥으로 위로하시고, 괜찮아, 그럴 수 있어, 이제 새로운 용서의 이야기가 너희들에게 있어 라고 그렇게 격려하셨습니다. 그 아침 밥 냄새에, 그 빵 굽는 냄새에 제자들의 죄는 용서받고 그들의 수치와 부끄러움과 죄책감은 그 사랑 앞에 완전히 녹고 용서받았습니다. 그렇게 밥 냄새를 맡고 부활한 예수님과 함께 그들은 그들의 소명을, 부르심을, 사람 낚는 어부되는 그 삶을, 그들의 제자로서의 신앙의 여정을 다시 시작할 용기를 얻습니다. 그리고 구원받은 자로 예수 그리스도의 부활의 증인으로 새롭게 살아가게 됩니다. 다음 주일에 나누겠지만 그 제자들은 이후에 완전히 다른 사람들이 되고 그들의 삶은 완전히 다른 방향으로 이끌어지게 됩니다. 이번 성탄절 기간에 우편으로 온라인으로 여러 가지 이런 성탄절 카드들과 인사들을 받았는데 모두가 다 사랑이 담긴 사진들과 편지였지만 저에게 가장 특별한 성탄 카드 하나는 어느 한 모닥불교회 성도님으로부터 받은 카드였습니다. 그 중에 그 카드에 이렇게 글이 빼곡하게 적혀 있었는데 한 분의 카드를 이렇게 읽는데 그게 또 저를 혼자 이렇게 밤에 울먹거리게 만들었습니다. 저는 밤에 혼자 울어요. 같이 울진 않습니다. 창피해서. 밤에 혼자 이렇게 사무실에 이렇게 지하에서 울어요.
이렇게 적혀 있어요. 모닥불 교회에 처음 들어왔던 날과 그 이후 2달을 생각하면 아직도 신기한 마음이 들어요. 저도 신기해요. 저도 신기합니다. 그리고 이렇게 적었어요. 다시는 한인교회에 갈 일 없었던 줄 알았던 저에게 다시는 한인교회에 갈 일 없을 줄 알았는데, 그 한 문장에 담겨 있는 무게와 아픔과 상처를 생각하면 마음이 너무 무거웠어요. 제가 그분에게 그 사정을 다 물어보진 않았습니다. 그리고 앞으로도 별로 물을 생각은 없어요. 그런데 교회로서, 신앙 공동체로서 우리가 해야 할 일들이 이제 완전히 선명해졌죠. 신앙 공동체의 정체성은 특정한 교파나 신학이나 정치적 스탠스에 의해서 결정되는 것이 아니라 부활한 그리스도의 사랑과 화해, 그리고 그 밥냄새를 내는 곳, 그 부활의 신앙 공동체가 교회입니다. 사람이 회복되고 신앙의 여정을 다시 걷도록 돕고 함께하는 공동체, 저는 그것이 신앙 공동체, 믿는 자들의 모임, 교회의 본질이라고 믿습니다. 우리가 그리스도의 제자임이 드러나는 것은 우리가 서로 사랑할 때 너희가 내 제자인 줄 알리라라고 말씀하셨던 그리스도의 말씀처럼 우리가 서로를 위해서 계속 밥냄새를 만들어내고 그 사람들을 품어내고 안아내고 계속해서 이야기를 들을 때 우리가 교회로서 근사하게 성장해 나가고 존재할 수 있는 것입니다. 모닥불과 아침 식사, 이 설명 시리즈의 첫 번째 우리의 이야기는 부활한 그리스도의 위로와 사랑, 그리고 아침밥 이야기에서 시작됩니다. 그 예수님의 마음을 가지고 우리도 우리의 주변과 이웃, 그리고 세상을 향해서 계속해서 밥을 지어내고 부활한 그리스도의 위로와 사랑을 보여주는 공동체가 되기를 소망합니다. 그리스도의 사랑과 조건은 질문이 없는 그 밥상에서 시작했습니다. 사람들이 그 밥상을 보았을 때, 예수님의 사랑과 위로를 받았을 때 제자들의 삶은 완전히 변하게 되었습니다. 그들은 완전히 다른 사람이 되었어요. 이렇게 저렇게 예수님이 이유와 원인을 따져 묻지 않았는데도 그들은 그들의 마음과 삶을 돌이키고 그들의 목숨이 다할 때까지 부활의 증인으로 살아가게 됩니다. 그들의 용기가 오늘날 우리가 신앙생활할 수 있는 증인들의 삶의 열매인 것이죠. 우리 교회인 것이죠. 지난 6개월을 돌아보면 믿을 수 없고 설명할 수 없는 일들로 가득 차 있습니다. 저희는 우리가 계속해서 이 이야기를 그리스도의 사랑 안에서, 부활 안에서 가져가면 좋겠습니다. 그렇게 다른 이들을 향해 그리스도의 사랑과 부활의 식사를 계속해서 준비하는 저와 여러분 모두가 되기를 소망합니다. 우리 함께 기도하겠습니다.